มื้อนี้สิพามาเฮ็ดกับข้าวแบบแซ่บๆ สองสามอย่างไปพร้อมๆ กันครับพี่น้อง ตำบักหุ่งนั่นเองครับพี่น้อง ก็จะมาเฮ็ดกันเนาะ เนื่องจากมีบักหุ่งข้างบ้านนี่แหละครับ เริ่มแรกเราก็จะทอดปลาซะก่อนครับพี่น้อง ปลาที่ใหม่ๆ แบบนี้ แต่ก็บ่ได้ใหม่เกินไปเลยนะครับ ทอดปลาถิ่มไว้ก็จะมาจัดการบักหุ่งครับพี่น้อง มาทำการตำกันเลยทีนี้ นี่แหละเนาะครับ ชีวิต วิถีของชีวิตของคนมักกินตำบักหุ่ง ก็จะมีอิหยังทอดๆ กินกับเนาะครับพี่น้อง แล้วก็จะมีทอดหมูสามชั้นนำครับ นี่ก็เป็นอีกส่วนองค์ประกอบหนึ่งเนาะ ในการกินกับตำบักหุ่งก็แซ่บๆ เด้ แคบหมูก็ดี ผักลวกนำอีกครับ นี่ก็เป็นอีหยังที่เข้ากันได้คือกันเด้นี่ สำหรับคนที่มักกินแบบผักๆ นี่ องค์ประกอบหลายๆ อย่างนี่บอกได้เลยครับว่า รับรองได้ว่าแซ่บ เมื่อมากินรวมกันแล้วเนาะ จะมีตำบักหุ่ง มีหมูสามชั้นทอด มีลวกผัก มีทอดปลานำครับ จบ